하하하하 오늘 살도 행복하구나 행복한 과정이구나 같이 돌잤구나 같이 돌잤구나 같이 돌잤구나 행복한 며느리 되시고 사랑받는 며느리 되세요 2016년 무궁화 꽃집이었습니다와 함께 대박나세요 난리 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 난리다 아니 너가 넌 시집아 가지고 도대체 하는게 뭐야 뭐 설날에 만두를 빚기를 해 뭐 떡을 탈썰기를 해 뭘 칭찬할게 있다고 저 선물 샀지 정말 정말 싸게 샀어요 싸게 샀? 네 무궁화 꽃집이었습니다에서요 어머 인터넷 제작가는 확인했니? 당연하죠 아우 잘했다 예 오늘 살도 행복하구나 행복한 과정이구나 같이 돌잤구나 같이 돌잤구나 같이 돌잤구나 네 행복한 며느리 되시고 사랑받는 며느리 되세요 2016년 무궁화 꽃집이었습니다와 함께 대박나세요 난리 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 난리다 아니 너가 넌 시집어 가지고 도대체 하는게 뭐야 뭐 설날에 만두를 빚기를 해 뭐 떡을 탈썰기를 해 뭘 칭찬할게 있다고 저 선물 셔츠 정말 정말 싸게 샀어요 싸게 샀어? 네 무궁화꽃이 띄웠습니다 해서요 어머 인터넷 제작가는 확인했니? 당연하죠 아우 잘했다 예 오늘이 또 행복하구나 행복한 가정이지만 같이 돌자꾸나 같이 돌자꾸나 같이 돌자꾸나 행복한 며느리 되시고 사랑받는 며느리 되세요 2016년 무궁화꽃이 피었습니다와 함께 대박 나세요 난리난리난리난리난리난리난리난리 아니 너는 시집와가지고 도대체 하는게 뭐야 뭐 설날에 만두를 빚기를 해 뭐 떡을 탈썰기를 해 뭘 칭찬할게 있다고 저 선물 세트 정말정말 싸게 샀어요 싸게 사? 네 무궁화꽃이 피었습니다 해서요 어머 인터넷 제작가는 확인했니? 당연하죠 아우 잘했다 예 오늘 살도 행복하구나 화목한 가정이지만 같이 돌자꾸나 같이 돌자꾸나 같이 돌자꾸나 제 행복한 며느리 되시고 사랑받는 며느리 되세요 2016년 무궁화꽃이 피었습니다 함께 대박나세요 난리난리난리난리난리난리난리난리 아니 너가 다 취집하가지고 도대체 하는게 뭐야 설날에 만두를 빚기를 해 떡을 탈썰기를 해 뭘 칭찬할게 있다고 저 선물 샀지 정말 정말 싸게 샀어요 싸게 샀? 네 무궁화 꽃이 띄었습니다 해서요 어머 인터넷 제작가는 확인했니? 당연하죠 잘했다 예 오늘 살도 행복하구나 행복한 가정이구나 같이 돌자꾸나 같이 돌자꾸나 같이 돌자꾸나 행복한 며느리 되시고 사랑받는 며느리 되세요 2016년 무궁화 꽃이 피었습니다와 함께 대박나세요 나우리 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 나 아니 너가 저 시집가가지고 도대체 하는게 뭐야 뭐 설날에 만두를 빚기를 해 뭐 떡을 탈썰기를 해 뭘 칭찬할게 있다고 저 선물 샀지 정말 정말 싸게 샀어요 싸게 샀? 네 무궁화 꽃이 피었습니다 해서요 어머 인터넷 제작가는 확인했니? 당연하죠 잘했다 예 오늘 살도 행복하구나 행복한 가정이지만 같이 돌자꾸나 같이 돌자꾸나 같이 돌자꾸나 후회 부탁드립니다 후회 부탁드립니다 시청해주셔서 감사합니다 잘 부탁드립니다 저는